যারা চক্রান্তকারী, ই দেশ থাকি ইসলামী শিক্ষারে বিদায় করবার লাগি চেষ্টা করের, তারা প্রস্তুত থাকা দরকার। এক সময়ে জাহান্নাম ছাড়া এরার আর কুনু ঠিকানা থাকতো না। নারায়ে তাকবীর! হাজিরিনে কেরাম, সামিঈনে এজাম, যুবক সমাজ, ঢং করি করি মানষে বুঝতা পারে। আমরা কিন্তু মুসলমান, আমরা সব বললে চলে যাও, আমরারে দফন করা অয়, কবরত থইতে কওয়া অয়, "বিসমিল্লাহি ওয়া আলা মিল্লাতি রাসূলিল্লাহ।" আল্লাহর নবীর দ্বীনর উপরে তুমারে কবরো রাখলাম। কিন্তু আমরা স্মরণ রাখা উচিত, এমন কিছু কথাবার্তা যদি আমরা কই এবং এমন কিছু কথাবার্তা যদি দিল দিয়া সমর্থন করি, দিল দিয়া সমর্থন করি, তে এক মুহূর্তর প্রয়োজন অইতো না, ইমান কলব থাকি বার অই যাইবো। আল্লাহর উপরে এতরাজ আয়, কোরআনর উপরে এতরাজ আয়, রসুল পাকর কথার উপরে এতরাজ আয়। এমন কিছু যদি জবান দিয়া কেউ কয় আর আমরা হুনিয়া বিশ্বাস করি, ইমান থাকতো নায়। তখন আপনে একটু চিন্তা করউক্কা যে আপনে মুসলমানর বাইচ্চা, যদি দ্বীন আল্লাহর দেওয়া বিধান এবং আল্লাহর দেওয়া আমরারে যে শিক্ষা, খোদাই শিক্ষা যেটা দেওয়া অইছে, এই শিক্ষা যেটা পাইছি, এর বিপরীত যদি কেউ কিছু কয়, তে অন্তত পক্ষে আমরার তিনটা স্তর আছে। من رأى منكم منكرا فليغيره بيده। ইটারে আত দিয়া আমরা, অর্থাৎ ইটারে আমরা শক্তি প্রয়োগ করিয়া প্রতিহত করতাম। فإن لم يستطع فبلسانه। যদি আত দিয়া প্রতিহত করতাম পারি না, তে আমরা আমরার জবান দিয়া ইটারে প্রতিহত করতাম। فإن لم يستطع فبقلبه। আমরা দিল দিয়া ঘৃণা করতাম। আমরা দিল দিয়া ঘৃণা করতাম, কারণ সব সময় শয়তানর দোসর অকল। কাফির অইলেও মানুষ এমন শক্ত কাফির অইতো পারে, আবু জেহেলর কল্লা কাটিবার সময় কিতা কইছিল? কইছিল, "আমার কল্লাটা একটু লম্বা করি কাটিস, যেটা দেখলে কইবো এক সর্দারর কল্লা।" মানে তার ইস্তেকামতর উপরে আমরা তাজ্জুব অওয়া দরকার নাই যে কুফরির উপরে যেগু ইমান থাকি বার অই যিবো, কথা বুঝছইন নি? যারা ইমান থাকি বার অই গেছে গি, এ খালি نوله ما تولى ونصله جهنم وساءت مصيرا। আল্লায় জাহান্নাম পর্যন্ত তারে নিয়া বলে পৌঁছানি হতো লোক সাথে। এর কারণে বড় সতর্ক থাকা উচিত। অনেক ব্যাপার বিভিন্ন বিজ্ঞ, মুত্তাকি, সৎ উদ্দেশ্যে উলামায়ে কেরামে অনেক বিষয়রে তুলিয়া ধরইন। ই বিষয়টারে আমরা বেসাব অকলর বিষয় মনে করা উচিত নায়, যেহেতু আমার ভিতরে আমিও মুসলমান, সব ইমানর মাঝে শরিক, শরিক নি না? এর কারণে সতর্ক থাকা উচিত যে আমরা তো যাইমু, আমরার বাচ্চা কাচ্চা, ই বাচ্চা কাচ্চা এরা যদি শুধু বাঁচিয়া থাকে, তো আমরা কবর থাকি কিছু পাইতাম না। আর রসুলে পাক ফরমাইছইন, "إذا مات الإنسان انقطع عنه عمله إلا من ثلاثة।" মানুষ মারা যাওয়ার পরে আমলর সিলসিলা বন্ধ, তিনটা জারি থাকে, من صدقة جارية أو ولد صالح يدعو له أو علم ينتفع به। নেক আওলাদ। এই আওলাদ যদি আমরার ইমান থাকি খারিজ অই যায়, সুতরাং আমরা যত সময় পর্যন্ত দুনিয়াত আছি, আমরা চেষ্টা চালাই যাইতাম যাতে আমরার বাচ্চা কাচ্চা ইমানর উপরে সাবিত কদম থাকে। এর লাগি প্রয়োজন যেটা শিক্ষার প্রয়োজন, আর যেটা অইলো আমরার ইমানি শিক্ষা অইলো ইসলামী শিক্ষা।